আফরোজ নি বে? জি ভাই। ওরে ভাই, কিতা করে তুই? আলহামদুলিল্লাহ, আছি ভালা ভাই, আপনি ভালা আছেন? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তো শীতে গরমে মিলাইয়া কি বুঝো না নি, বিদেশর ওয়েদারর বিষয় আছে, কুনটা বুঝরায় না নি? কিরকম যার দিনপাত আপনার? দিনপাত ভালা যার, হুকনা এবং খরায় হকলবা মিলাইয়াও বুঝো না নি। এই দেশো বিদেশ বাদে চাইলে বুঝায় না নি বা। কিন্তু দেখলাম বা তুমি শিন্নি করলা, শিন্নি তোমার দেখলাম আহাদ ভাইরে দেখলাম না, কিতা বিষয়? আহাদ ভাইরে শিন্নিত দেখলায় না, কেনে আহাদ ভাই কুনতা কইছইন না কিতা? আহাদ ভাই তো কইলা যে তোমার সাগর ভাইয়ে শিন্নি করছইন বা আমারে দাওয়াত দিলে না, কারণ দুঃখ তোমারে কইছইন নি? জি, কইছইন না। কোন সময় পাইছলা তোমারে? আমারে তো কালকে দুপুরে পাইয়া কইছলা বা, কিতা লাগি আমারে দাওয়াত দিলে না সাগর ভাই, কিতা বিষয়, কিতা জানো নি তুমি? এখন আচ্ছা, পাইলে তাইনে মাতাইমু নে কিতা বিষয়। ওই যে কইরা আমি মাতাইতা, হে কিতা মাতাইতা, আরে বসো না, দেশর যে অবস্থা, আর বিদেশ বাড়ি আইছি, টেকা টুকা কিছু যদি ও আটাইয়া না ধরি, তে ইতা রাখতা পারবা নি, দেশো গয় গরিব আছইন না নি? ঠিক আছে। এরারে তো মাঝে মাঝে দেওয়া আছে, দেওয়া উয়া লাগে না নি? জি, জি। তে ইতা আন্দু ফান্দু খালি যদি ওবায় ওবায় গিয়া খরচ করিলাও, তে দেশর যারা বাড়ছিয়া বইছইন কিতা করবায়? যে ইনো তো আইছি না, মানে খালি খাওয়াইতাম করি, খাওয়াইতাম করি আইছি নি? জি, না। যখন ও হুনিলাও কিতা লাগি দাওয়াত দিছি না, কইতাম নি? কইলাও, বুঝা গেল। তে কই হুনো, আমার বাড়িত তো গেছো, শিন্নিত তুমরা গেছো না নি? জি। যাইবার সময় কিচ্ছু লইয়া গেছো নি? জি না। হ্যাঁ? জি না, কিচ্ছু লইয়া গেছি। কিচ্ছু লইয়া গেছো না নি? না। তে কিচ্ছু লইয়া গেছো না, আমার বাড়ি শিন্নিত দাওয়াত দিছি যারারে, তারা আইছইন, খাইছইন, কিচ্ছু দিছইন না আমারে? না। কিচ্ছু দিছইন না। দিছইন না। কিন্তু ও যে তুমি কইলা, আহাদ ভাইর কথা কইছো না নি? জি। আহাদ ভাইর ফুড়ির বিয়া যে 10 তারিখ, তুমি জানো নি ইখান? জি, জি। জানো নি? জানি, জানি। তে এখন যদি আমি বেটারে দাওয়াত দেই, বেটা আমার বাড়িত আইবো খাওয়াত, মাগনা খাইয়াও যাইবো, যাইবার সময় দাওয়াত আর খান বা কার্ড একটা দিয়া যাইবো গি। তো বাদে যাওয়া লাগবো বেটার ফুড়ির বিয়াত, খালি আতে যাইবা কি নি বা? না, কুনতা নেওয়া লাগবো। কুনতা নেওয়া লাগবো না, তো মাইনষে তুমি যে সময় সেন্টার হামাইবায়, তখন মাইনষে আত দি চাইবো, ইজ্জতর বিষয় আছে। শরমাইয়া গরমাইয়া অইলেও 200 পাউন্ড দিয়া বা 200 ডলার দিয়া কুনতা নিতা অইবায়। তো বুদ্ধি করিয়া ও দাওয়াত দিছি না কেনে জানো নি? ও যে আমি দাওয়াত দিছি না আমার শিন্নিত, এর লাগি মনে মনে বেটায় কইবো, "আমারে যখন দাওয়াত দিছে না, গুসা করি আমারে দাওয়াত দিতো নায়।" আর গুসা করি দাওয়াত না দিলে কিতা অইলো? আমার 200 ডলার বা 200 পাউন্ড বাঁচি গেলো। খালি ইলা এইন্দে তো নায়, খালি তাইন্দে নায়, আরো দিছি না। ও যে তজমুল ভাই দিছি না তো। চিনলাম। ও যে আমরা গাঁওর ফুবর বাড়ির, ও যে তোমার লগে দেখা অইছিল না নি ওদিন? দেখা অইছে, দেখা অইছে। তজমুল ভাই, এরপরে উপজেলার ও যে চেয়ারম্যান সাবর, ও খালার ঘরর বাইর ঘরর, মামুর ঘরর বাইর ঘরর নাতি, হগুরেও দাওয়াত দিছি না, কেনে জানো নি? কেনে? কইতাম নি? ও, শুনিলে আবার না। ও যে, হগুর অইলো গি, নাতিনর বার্থডে অইলো গি 17 তারিখ না 18 তারিখ। আমার ও বেটার নাতিয়ে গুছাইছিল, তো কইলো মনে কয় বা দাদায় দাওয়াত দিবা। তো ইগুও চিন্তা করলাম, ইগুর লগে সম্পর্ক আমার, যদি দাওয়াত দেই, হাউগু দিব বার্থডে, তখন বার্থডে খালি আতে যাইতা পারবায় নি? না, না। ওই তো কুনতা নেওয়া লাগবো। নেওয়া লাগবো। তো ইনো যাইবো আর 100 ডলার, তো কিতা করবায়? এরপরে হিগুর যে আবার নাতিনগুর বিয়া লাগি যার, যদি দাওয়াত দেয়, তো ঠাটা ফালাই দিব। তো ও যদি এক মাসর ভিতরে তিনটা দাওয়াত পড়ি যায়, যেছার লাখান 400-500 ডলার তোমার যাইবো গি, 400-500 ডলার বাংলার কত টেকা অয়? 400-500 ডলারে তো 70-80 হাজার অই যায়। 70-80 হাজার অই যায় নি? জি ভাই। যাই হোক, 70-80 হাজার টেকা যদি 50 হাজারও যদি অয়, ও কুনতা কিতা বুঝো না নি ভাই তা? আচ্ছা, আপনার মাথা তো সব দিকে খালাইছো বালাউ। ঠিক আছে। কিতা ঠিক আছে? ঠিক আছে, ইলা মনে করো চালাইয়া গেলে কোটিপতি অইতে আর সময় লাগতো নায়। কোটিপতি অইলাম কইতে বা, ও তুড়ার মাঝে তুমি আমারে কুতাটা মারি দিলায়। না, না, ঠিক আছে, ঠিক আছে। বুদ্ধি করিয়া চলিও, বুদ্ধি করি চললে তো কিছু আয় উন্নতি করতা পারবা। প্রবাসো আইছো, ইটা ঢং তামশা করবার লাগি নায়। না, না, ঠিক আছে। বুঝছো না? খালি তো বাবু সাহেব যা তাকওয়ার দাওয়াত খাবাও, তে তো অইতো নায়। না, না। আরো যে শিন্নি যেটা করছি। আচ্ছা, আপনার যে বুদ্ধি, ইটা বুদ্ধি যদি থাকে, তো খাড়া খাড়া কোটিপতি অইযিবা। ও যে এক কথা কইলায় ওটা, তোমার জন্ম দেখছি, তোমার বাপরও জন্ম আমি দেখছি, বয়স তো ইয়ে কম অইছে না। আর তুমি অত অখন কইরা যে বুদ্ধি আমার, আমি হারা মাসে বুদ্ধি কয়টয় করিয়া, বুঝছো নি? আরো সেরাত বাদ বুদ্ধি আমার উপরে যায়, ওগুলো আমি বেশি বাদে। বুদ্ধি আমার থেকে কিছু নিও, টেকা উকা কামাইতে অইলে। আচ্ছা। কত সুন্দর টেকা বাঁচাইলাম। আর যাও গি, ইটা আবার হুনো। দেখা করবো নে। ও আফরোজ, ইটা আবার মাতছো না তুমি। না, আমার লগে মাতছো না, ইটা তুমি নিজর হিসাবে কই দিছি বা। আর পরে দেখা করবো নে। আরে হুনো, কাম টাম ধরছো নি? কামটা তো করার তোরা তোরা। তোরা তোরা করায় নি? জি, জি। খেয়াল করি করিও, টেকা কিন্তু আটাইয়া ধরিও। বুঝছো নি? বন্ধু বান্ধব সিগারেট বিগারেট খাওয়াইও না। জি, জি। নিজে খাও নি তা? না, তোরা তোরা খাই। না, না, বাদ দিলাই বাবা, দূর। বাদ দিলাই। আচ্ছা। প্রবাসো আইছো, ইটা ঢং ঢাং করিও না। আচ্ছা, দেখা অইবো না পরে। দেখা অইবো। ওকে। ওকে, আরে হুনো, হুনো। মুই তেতা ঘুমাইও।